자, 저에게 더 학생을 주시도록 합니다 오늘 겉은 밤이며 괜히 마음이 슬슬해 좀 더 빨리 나가 혼자서 치킨 치켜먹고 달콤한 영어로도 너는 춤을 춰 알콩달콩 연하고 싶어 내가 정말 괜찮은 남자라는 걸 대체 왜 몰라주는 걸까 나도 여자친구 있으면 참 좋을 텐데 함께 손껍 잡은 우리 동원 놀러 가고 밤에 이제 하나의 넌 선의 여행은 그런 건 나도 할 수 있어 그래서 노래는 아직도 있어 더 볼 텐데 이미 나 자신의 나랑 사랑한다고 오늘 모두 준비 끝났어 난 너와 나의 기억이 안 돼 넌 또 외롭다 근데 생각해보면 내 얼굴 꽤 나쁘지 않잖아 You're so beautiful 두고 가보지 야하고 겁보는 둘 점어져 둘 점어져 둘 점어져 둘 점어져 알겠다 그래도 요즘에는 덕분에 뭐든 착한 놈 난 트렌드 아이비가 트렌드 다 정말 다정한 남자라는 걸 네가 알아줘서 좋겠는데 나도 여자친구들 있으면 참 좋을 텐데 아직 안고돌이고 먼 놀러가 전해 혼자 나의 곳 전래여 하는 그런 건 알고 될 수 있어 진짜 널 마치고 있으면 참 좋을 텐데 널 마치 널 마치 난 찾잖아 또 난 또 준비 끝났어 그냥 너 하나 내게 오면 돼 내가 용기내서 고백할게 받아줄래 이젠 더 이상 내 맘을 숨길 수가 없다 평생 웃기만 해줄게 치킨 한 마리를 시켜도 좀 덮을게 얼만큼 시간이 흐르던지 약속할게 절대 혼자 외롭지 않게 언제 있을게 밤에 귀신 눈물었을 때 다시 잠들 때까지 내가 널 지켜줄게 저... 연애 안 하는 게 낫죠? 네! 하지마! 여러분... 이 자리에 저와의 연애는 꿈꾸시는 분 있으신가요? 저와의 연애요! 그리고 다 ממ parfois 오세요! 하지만... 그와 동시에 만나는 사람이 있는 사람도 있으신가요? 없나요! 아무튼 우리 모두 학교에 대해 그냥 마칩니다 여인이라 2까지 4까지 4까지 6까지! 아 이 노래의 노래는 5 두번 달 6까지! 3시끄러! 4시! 5시!